އައްސަލާމު ޢަލައިކުމް. ރައީސުލްޖުމްހޫރިއްޔާ ރ. އަތޮޅުގެ ރަށްރަށަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ލައިވް ކަވަރޭޖް ބައްލަވަން ތިބޭ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މިގަޑީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޝިފްނާ އަޙްމަދު. ރައީސުލްޖުމްހޫރިއްޔާ ރަށްތަކަށް ވަޑައިގެން ރައްޔިތުންނާ ގާތަށް ޒިޔާރަތްކުރުމަށް މި ފައްޓަވާފަވާ ސިލްސިލާ ދަތުރުފުޅުގެ ތެރެއިން މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ދަތުރު ފައްޓަވާފަ މިވަނީ ރ. އަތޮޅަށް. އެގޮތުން މި ދަތުރުފުޅުގެ ތެރެއިން ރ. އަތޮޅުގެ 11 ރަށަކަށް އެމަނިކުފާނު ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. މި ދަތުރުފުޅުގެ އެންމެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާފަ މިވަނީ ރ. އަތޮޅު ވާދޫއަށް. ދެން ވާދޫއަށް ފަހުގަ ދެން ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމަށް ހަމަޖެހިފަ މިވަނީ ރ. ރަސްގަތީމަށް. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ރ. އަތޮޅު ރަސްގަތީމަށް ވަޑައިގަންނަވާނެ. މި ދަތުރުފުޅަކީ މި ރަށްރަށުގެ ރައްޔިތުންނާ ކައުންސިލްތަކާ ގާތުން ބައްދަލުކޮށް، އެ ރަށްރަށުގެ ރައްޔިތުންނަށް މި ދިމާވެފަވާ ދަތިތައް ދެނެގަނެ، އެ ކަންކަމަށް ހައްލު ގެނެސްދިނުމަށްޓަކާ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ފައްޓަވާފަވާ ސިލްސިލާ ދަތުރުފުޅުތަކެއް. އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް ގެނެސްދޭނަން. ދެން މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ރ. އަތޮޅު ވާދޫއަށް ވަޑައިގެން ހަމަ ވާދޫގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ މިވަނީ ބައްދަލުކުރައްވާފަ. އަދި މީގެ އިތުރުން ވާދޫގެ ރައްޔިތުންނާ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ބައްދަލުކުރައްވާފަ. ދެން އަޅުމެންނަށް ފެނިގެންދޭ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ރަށްރަށަށް މި ދިމާވެފަވާ ކަންކަމާ ގުޅޭގޮތުން ހަމަ ސަރުކާރުން މި ގެންގުޅުއްވާ ސިޔާސަތުތައް ރައީސުލްޖުމްހޫރިއްޔާ ހާމަކުރައްވާ. އަދި އެ މައްސަލަތައް ހައްލުކޮށްދެއްވުމަށް ސަރުކާރުން ކުރައްވާނެ މަސައްކަތްތައް ހަމަ ވަރަށް ބޮޑަށް ވެސް ރައްޔިތުންނާ ހަމަޔަށް އެމަނިކުފާނު ދަނީ ވިދާޅުވަމުން. އެގޮތުން ރ. ވާދޫގެ ތަރައްގީއަށް ރާވާފަވާ ގިނަ މަސައްކަތްތައް ވެސް ހަމަ މިއަހަރުގެ ތެރޭ ނިމޭނެކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދެއްވާފަ. އަދި ދެން އެރަށަށް ވަޑައިގަންނަވާނީ މި މަޝްރޫއުތަކުގެ ނިމުން ފާހަގަ ކުރެއްވުމަށް ކަމަށް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. ދެން މި ރާއްޖޭގެ ރަށްރަށަށް ދިމާވެފަވާ ބޮޑެތި ބައެއް މައްސަލަތަކުގެ ތެރެއިން ހަމަ މި ވާދޫއަކީ ވެސް ހަމަ މި ގޯތި ލިބުމުގަ މި ދަތިތަކެއް ހުރި ރަށަކަށް ވުމާ އެކީގަ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މި ކަމަށް ހައްލު ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރައްވާނެކަން ފާހަގަކުރައްވާފަ. އެގޮތުން މި ވާދޫއިން ގޯތި ދޫކުރުމުގަ މިވަގުތު މި އޮތް އެންމެ ބޮޑު ދައްޗަކީ އެ ސަރަހައްދުގަ މި ހުރި ކުނިކޮށި އެހެން ސަރަހައްދަކަށް ބަދަލުކުރުން ކަމަށް އެކަން ލަސްވަމުން ދާތީވެ، އެކަމަށް އަވަސް ހައްލެއް ގެނެސްދީ ގޯތި ދޫކުރުމުގެ މަސައްކަތް ކޮށްދެއްވާނެކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ މިއަދު ވާދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގަ ވަނީ ފާހަގަކުރައްވާފަ. އަދި މީގެ އިތުރުން ކުނި މެނޭޖްކުރުމުގެ މަސައްކަތް ވެސް ވަރަށް އަވަހަށް ވާދޫގަ ފައްޓަވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. އަޅުމެން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ރ. އަތޮޅުގެ ރަށްރަށަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް މިދަނީ މި ދަތުރުފުޅު ކަވަރކުރަމުންދާ އަޅުމެންގެ ޓީމުން މުއާޒް މެދުވެރިކޮށް ގެނެސްދެމުން. މުއާޒް މިވަގުތު ހުރީ ރ. އަތޮޅު ރަސްގަތީމުގަ. އެހެންކަމުން މި ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ މިހާ ހިސާބުން މުއާޒަށް ހަވާލުކޮށްލާނަން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މާޅޮސްމަޑުލު އުތުރުބުރީގެ ބައެއް ރަށްރަށަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން މިހާރު އެމަނިކުފާނު މި ވަޑައިގަންނަވަނީ ރަސްގަތީމަށް. އަދި ރަސްގަތީމަށް ބަލާލާއިރުގަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މިހާރު ތައްޔާރުވެފަ. ގިނަ އަދަދެއްގެ ރައްޔިތުން ބަނދަރު ސަރަހައްދަށް ނިކުމެ، ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށް މިތިބީ ތައްޔާރަށް ކަން ފާހަގަކޮށްލަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ ރަށްރަށުގެ ރައްޔިތުންނާ ގާތަށް ވަޑައިގެން، ރަށްރަށުގެ ރައްޔިތުންނާ އަދި ކައުންސިލްތަކާ ބައްދަލުކުރައްވާ، ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ކުރަން ހުރި ކަންކަމުގެ މައުލޫމާތު ރައްޔިތުންނާ ހިއްސާ ކުރުމަށްޓަކާ ކުރައްވާ ސިލްސިލާ ދަތުރުފުޅުތަކެއް. މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި އަތޮޅުގެ 11 ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވޭ. އެންމެ ފުރަތަމަ ވަޑައިގަތީ ވާދޫއަށް. އެއަށްފަހު މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ މި ވަޑައިގަންނަވަނީ ރަސްގަތީމަށް. އެއަށްފަހު އަނގޮޅިތީމު އަދި އުނގޫފާރަށް މިއަދު ވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. އެހެންކަމުން މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ މި އަތޮޅުގެ ޖުމްލަ ހަތަރު ރަށަށް ވަޑައިގަތުމަށް ވަނީ ނިންމަވާފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ ތެރޭގަ ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ރާވާފައިވާ މުހިއްމު މަޝްރޫއުތަކުގެ ތަފްސީލުތައް ރައްޔިތުންނާ ހިއްސާ ކުރައްވާ. ޚާއްޞަ ގޮތެއްގަ ކައުންސިލްތަކާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ އަދި މުއައްސަސާތަކުގެ އިސްވެރިންނާ ވެސް އެމަނިކުފާނު ބައްދަލުކުރައްވާ. ރަށުގެ ކުރިއެރުމަށް ދިމާވާ ދަތިތައް އޮޅުންފިލުވާ، އެކަމުގަ ސަރުކާރުން ރައްޔިތުންނަށް ކޮށްދެވޭނެ ކަންކަމާ އަދި ކައުންސިލަށް ދެއްވާނެ އެއްބާރުލުމުގެ ތަފްސީލުތައް ހިއްސާ ކުރައްވާ. އަދި ރައީސްގެ މި ދަތުރުފުޅުތަކުގަ ވަޒީރުން ވެސް ބައިވެރިވެވަޑައިގެން، ވަޒީރުންނާ ގުޅުންހުރި ދާއިރާތަކުން ޚާއްޞަ ގޮތެއްގަ އެ ރަށަކަށް ކަނޑައަޅުއްވާފައިވާ މަޝްރޫއުތަކުގެ ތަފްސީލުތައް އެމަނިކުފާނު ހިއްސާ ކުރައްވާ. އަދި ވަޒީރުންގެ ފަރާތްޕުޅުން އެ މަޝްރޫއުތަކުގެ އެންމެ ފަހުގެ އަޕްޑޭޓްތައް ނުވަތަ އަދާ ހަމަ މައުލޫމާތުތައް ވެސް ހިއްސާ ކުރައްވަމުން ގެންދަވާ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން އެމަނިކުފާނު ފާހަގަކުރައްވާ އެއް ކަމަކީ، މި އަހަރަކީ އުމްރާނީ ތަރައްގީގެ އަހަރު ގޮތުގަ، އެގޮތުން ތަރައްގީގެ ގިނަ މަޝްރޫއުތަކެއް ވަރަށް ގިނަ ރަށްރަށުގަ މިއަހަރު ފައްޓަވާނެ ކަމުގަ ވިދާޅުވި. އަދި ރައީސްގެ އިސްކަން ދެއްވާ ތަރުތީބުގެ ތެރޭގަ އެންމެ ކުރީގަ އޮތް ސިޔާސަތަކީ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތައް ރަށްރަށުގަ ކުރިއަށް ގެންދިއުން. އެއަށްފަހު ތައުލީމާ ސިއްހީ ދާއިރާގެ މަޝްރޫއުތައް އަދި އެ ރަށަކަށް އެންމެ ބޭނުންވާ މަޝްރޫއުތައް އެ ރަށްރަށުގަ ކަނޑައަޅުއްވައިގެން ކުރިއަށް ގެންދިއުމަށް އިސްކަން ދެއްވާ. އޭގެ ތެރޭގަ ހުއްޓިފައިވާ ބައެއް މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމާ އަދި ރަށްރަށުގެ ބަނދަރުތައް ތަރައްގީކުރުމާ ރަށްގިރުމުގެ މައްސަލަތައް ހައްލުކޮށްދިނުން ފަދަ ކަންކަން ހިމެނޭ. އަދި މި ދަތުރުފުޅުގެ ތެރެއިން ފާހަގަވާ އަނެއް ކަމަކީ، އެމަނިކުފާނުގެ ވައުދުގެ ތެރޭގަ ހިމެނޭ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމްގެ ޚިދުމަތް ތައާރަފް ކުރުމަށްޓަކާ، މި ނުވަތަ ފުޅާ ކުރުމަށްޓަކާ ކުރިއަށް ގެންދާ މަޝްރޫއުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދެވުން. މިގޮތުން ހުރިހާ ރަށެއްގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ގާއިމް ކުރުމަށް ފައްޓަވާފައިވާ މަސައްކަތުގެ ތެރެއިން ކައުންސިލާ އަދި ބޭންކް އޮފް މޯލްޑިވްސްއާއެކު އެއްބަސްވުމުގަ ސޮއިކުރެއްވުންތައް ކުރިއަށް ގެންދަވާ. އަދި އެކަމުގެ މިއާ އެކީގަ ސަރުކާރުން ކަނޑައަޅުއްވާފަ ވަނީ މިއަހަރުގެ ނިޔަލަށް ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްތައް ގާއިމް ކުރުމަށް. ހަމަ އެހެންމެ ސަރުކާރުން ކަނޑައަޅުއްވާފައިވާ ވަކި ރަށްރަށެއްގަ މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ އޭޓީއެމް ވެސް ގާއިމް ކުރެއްވުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ ރަސްގަތީމަށް ވަޑައިގެންފަ. އަދި ރަސްގަތީމު ބަނދަރު ސަރަހައްދުން ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުން މިވަގުތު ކުރިއަށް މިދަނީ. ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ރަސްގަތީމު ބަނދަރު ސަރަހައްދުގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމުގަ އެބަ ބައިވެރިވޭ. ރަސްގަތީމަކީ ރާއްޖޭގަ އެންމެ ފުރަތަމަ ރަސްކަން ކުރެވުނު މަޝްހޫރު ކޮއިމަލާކަލޯ ނިސްބަތްވާ ރަށް. ރަސްގަތީމު ބަނދަރު މަތިން އަރައިގެން މި ސަރަހައްދަށް ބަލާލާއިރުގަ އޭރުގެ ބައެއް ތާރީޚީ ދުވަސްވީ ޒިޔާރަތްތައް އަދި އެނޫންވެސް ތާރީޚީ ބައެއް ބިނާތައް ފެންނަން އެބަހުރި. އަދި ރެދިން ހެދި ވަޅެއް ކަމަށް ބުނާ ވަޅެއްވެސް މި ސަރަހައްދުގަ ހުރިއިރު، މި ރަށަކީ ތާރީޚީ ގޮތުން ބައެއް އާސާރުތައް ހުރި ރާއްޖޭގެ ފާހަގަކޮށްލެވޭ ރަށެއްގެ ގޮތުގަ ތާރީޚީ އަދި އާސާރުތަކާ ތާރީޚީ ބިނާތައް ހުރި ރަށެއްގެ ގޮތުގަ ރަސްގަތީމު މި ފާހަގަވަނީ. ރަސްގަތީމު ބަނދަރު ސަރަހައްދަށް ބަލާއިރުގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމުގަ މިވަގުތު ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ޝާމިލްވެ ކުރިއަށް އެބަދޭ. އަދި ރައީސްގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ކައުންސިލް އިދާރާތައް ބިނާކުރުމަށް ނުވަތަ ގާއިމްކުރުމުގެ ރަށްރަށުގަ ބިންގާ އެޅުމުގެ މަސައްކަތްތައް ވެސް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވޭ. އަދި ސަރުކާރުން ވަނީ ސަތޭކަ އެތައް ރަށެއްގަ އާ ކައުންސިލް އިދާރާތައް އެޅުމަށް ނިންމަވާފަ. އެގޮތުން ދައުލަތުގެ ބަޖެޓުން ޚަރަދުކޮށްގެންނާ އަދި ބޭރުގެ ބައެއް ފަންޑިންގެ އެހީގަވެސް ބައެއް މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް ކަނޑައަޅުއްވާފަ ވާކަން ފާހަގަކޮށްލެވޭ. ކައުންސިލް އިދާރާތައް ރަށްރަށުގަ މި ގާއިމް ކުރަނީ ރައީސުލްޖުމްހޫރިއްޔާ ރަށްރަށަށް ވަޑައިގެން ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ އަދި ކައުންސިލްތަކާ ބައްދަލު ކުރައްވަމުން ގެންދަވާއިރުގަ އެ ރަށްރަށުގެ ހާލަތު ވަރަށް ބޮޑަށް ދެނެގަނެފައިވާތީ. އަދި ރައީސްގެ ދަތުރުފުޅުތަކުގަ ރަށްރަށުގެ މަޝްރޫއުތަކަށް އިސްކަން ދެއްވާ ތަރުތީބު ވެސް ދަނީ ހާމަކުރައްވަމުން. އަޅުގަނޑު މިވަގުތު މި ބައްދަލުކޮށްލަނީ މާލީ ވަޒީރު މޫސާ ޒަމީރާ. ވަޒީރު، ރައީސްގެ މި ދަތުރުފުޅުގަ ބައިވެރިވެވަޑައިގެން ރައީސް ވަރަށް ގިނަ ރަށްރަށުގެ ތަރައްގީއަށް ދެއްވާ އަހައްމިޔަތު ކަމާ އަދި ދެއްވާ އިސްކަން ތަރުތީބު ވެސް ހާމަކުރައްވަމުން ގެންދަވަނީ. ކޮބާތޯ ރައީސްގެ މި ދަތުރުފުޅުތަކުގަ ރަށްރަށުގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމުގަ މި މާލީ ވުޒާރާއިން އިސްކަން ދެއްވާ ދެ ކަންކަން ތަރުތީބު ކުރެއްވުމުގަ ދެއްވާ އެއްބާރުލެއްވުމަކީ؟ އާދެ، އިމްރާން ރައީސްގެ ވައުދުފުޅުތަކާ ގުޅޭ ގޮތުން އަޅުމެން މިދިޔަ އެއް އަހަރެއްހާ ދުވަސް ތެރޭ މަސައްކަތް އަދި ބައެއް ޕްރޮޖެކްޓްތައް ޑިލިވަރ ކުރަމުން މި ގެންދަނީ. އަދި އެއާއެކު ހަމަ މިހާރުވެސް އެ ޕްރަޔޮރިޓީސް ބަދަލެއް އާދޭތޯ ބަލަމުން މޮނިޓަރ ކުރަމުން މި ގެންދަނީ އަޅުމެން. ދެން އެ ހަމަ އަޅުމެންގެ ރިސޯސަސް ވަރަށް ހުރި ވަރަކުން ކުންފުނިތައް މެދުވެރިކޮށްނާ އަދި އޭގެ އިތުރުން ޕީއެސްއައިޕީ ޕްރޮޖެކްޓްތައް ހިންގުމަށް ކަނޑައެޅިފަ ހުންނަ އެހެން އުސޫލުތަކުގެ ތެރެއިން އަޅުމެން މިދަނީ އެ މަސައްކަތްތައް ކުރަމުން. ދެން މީގެ އަސްލުގަ މި ހުރިހާ މަސައްކަތްތަކާ ބެހޭ ހުރިހާ ވަޒީރުންނާ އަދި އޭގެ އިތުރުން ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުގެ އިސް ބޭފުޅުން މިކޮޅަށް ވަޑައި މިހާރު އެބަ މަސައްކަތް ކުރައްވާ. މީގެ ނަތީޖާއަކަށް ވަނީ އަޅުމެންނަށް ވަރަށް ފަސޭހައިން މިހާރު މިހުރި ސްޓެޓަސް ވެސް އިނގެން ގޮސް އަދި އިތުރަށް އަޅުމެން ކުރަންޖެހޭ ކަންތައްތައް އިނގެން ދިޔުން. އަދި ރައްޔިތުން މިހާރު މިހުރި އަޅުމެން މި ކުރާ މަސައްކަތްތަކާ އަދި ކުރިއަށް ރޭވިފައި ކަންތައްތަކާ ބެހޭ ގޮތުން ރައްޔިތުންނަށް ރައީސް މި ދެއްވާ މައުލޫމާތާ އެކުގަ ދެން އެކޮޅުން ލިބޭ ފީޑްބެކް ވެސް އަޅުމެންނަށް ލިބެމުން ދާތީ އެހެންވެގެން ހަގީގަތުގަ މީ ވަރަށް މުހިއްމު ދަތުރުފުޅެއް އަސްލުގަ މި ރައީސް މި ކުރައްވަނީ. އޭގެ ނަތީޖާއަކީ އަޅުމެން މި ރައީސްގެ މެނިފެސްޓޯގަ ރައީސް ވައުދުވެވަޑައިގެންފަ ހުރި މަސައްކަތްތައް ޑިލިވަރ ކުރުމުގެ ހަލުވިކަން ލިބިގެން ގޮސް އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް މި ޕްރިއޮރިޓައިޒް ކުރަން ޖެހޭ ހާލަތްތަކުގަ ކޮންކަމެއްތޯ މި އިސްކޮށް ކުރާނީ މިކަންކަމަށް ވެސް އަނެއް މި ޑިސިޝަން ނެގިގެން ދިޔުން. މި އޯވަރޯލް އަނެއް މީގެ ނަތީޖާ އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް ފެނިގެން މިދަނީ. އަދި ރައްޔިތުންގެ ފަރާތުން ވަރަށް ރަނގަޅު ފީޑްބެކް ރައީސަށް އެބަ ލިބިވަޑައިގަންނަވާ. ސީދާ ރައީސް ބޭފުޅުންނާ ވާހަކަ ދައްކަވާ އަދި ހާއްސަ ކައުންސިލްތަކާ އަދި އޭގެ އިތުރުން މިތާގަ ހުންނަ މުއައްސަސާތަކާ ވެސް ރައީސް މަޝްވަރާ ކުރައްވައިގެން، ޚިޔާލު ހޯއްދަވައިގެން އަދި ވަޒީރުންނާ އަދި ކުންފުނިތަކުގެ މީހުން މި ތިއްބެވި އިސްވެރިންނާ ވާހަކަ ދައްކަވައިގެން މި ރައީސް މިހާރު މި މަސައްކަތްތައް މި ކުރިއަށް ގެންދަވަނީ. މީގެ ނަތީޖާއަކީ އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޔާ ހަމަ ކުރިން ދެންނެވިހެން ރައީސްގެ ވައުދުފުޅުތައް ފުއްދުމުގެ އަވަސް ކަން ލިބިގެން ދިޔުން. ވަޒީރު، މި ރައީސް އިޝާރާތް ކުރައްވާފި މި ބޮޑު ހިލަ މި ބަލްކުކޮށް ގެނައުމަށް މަސައްކަތްތަކެއް ކުރައްވާ ކަމަށް މާލީ ވުޒާރާ މެދުވެރިކޮށް ކޮބާތޯ ކުރެވޭ މަސައްކަތަކީ؟ އާދެ، މިހާރު އެމްޓީސީސީއަށް އަދި އެސްޓީއޯއަށް ވާހަކަ ދައްކައިގެން އަޅުގަނޑުމެން މިހާރު ބަލްކްކޮށް މި އަގުހެޔޮކޮށް، މި ބޮޑު ހިލައާ އަދިވެސް ތަފާތު އެހެން މުދާ ވެސް ގެނެވޭނެ ގޮތް ބަލްކް ޕްރޮކިއުމަންޓް އައި ރިފޯމް އެޖެންޑާގެ ތެރެއިން އެ މަސައްކަތް ކުރުމަށްޓަކާ ރޭވިގެން ދަނީ. މިހާރު މި އެސްޓީއޯއާ އެއްކޮށް އެބަ މަސައްކަތް ކުރެވޭ. އަދި މި ބައިތައް ނިމުމުގެ ކުރިން ވެސް އަޅުގަނޑުމެން މިހާރު ވެސް ކުއްލިއަކަށް މިސާލަކަށް މި ކުރަންޖެހޭ ކަންތައްތަކުގެ އެމްޓީސީސީއާ ރައީސްގެ މަޝްވަރާގެ މަތިން އެމްޓީސީސީއާ ވާހަކަ ދައްކައިގެން ކަންތައް ކުރަމުން މި ގެންދަނީ. ހަމައެކަނި މި ރައީސް އެ ވިދާޅުވި ދެންމެގެ މި އެ ވިދާޅުވި ބަލްކް ޕްރޮކިއުމަންޓުގެ ތެރެއިން މި ނިންމާ ވާހަކަ ބައެއް ޝޯ ޕްރޮޓެކްޝަންގެ މަސައްކަތްތަކާ ހަމަ އެއާއެކު އޭގެ އިތުރުން ވެސް ވަރަށް ގިނަ ޕްރޮޖެކްޓްތަކެއް މިހާރު ފެށިގެން އެބަދޭ. މިސާލަކަށް ކައުންސިލް އިމާރާތްތަކާ އަދި އޭގެ އިތުރުން ވެސް ސްކޫލްތަކަށް ގެންނަން ޖެހޭ ބަދަލުތަކާ މިކަހަލަ އެއްޗެހި މިކޮޅުގަ މިހާރު ރެސިޑެންޓް ބައެއް ސަރުކާރު ކުންފުނިތައް ހުރީމަ އެ ކުންފުނިތަކާ ހަވާލު ކުރެވިގެން މަސައްކަތްތައް ރޭވިގެން ރައީސް އޮފީހުގެ ދެތިން މީޓިންއެއް ބާއްވާ މި ދަތުރަށް ވަޑައިގަތުމުގެ ކުރިން ސީދާ ބައްލަވާފަ ރައީސް މި އިންސްޓްރަކްޝަން ދެއްވަނީ މިއެނި ގޮތަކަށް މިކަންތައް ގެންދާށޭ. އެއީ މި ކުރިއަށް ދާ ގޮތަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ވަޒީރު. އަދި މި ހިއްސާކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ރަސްކަތީމަށް ވަޑައިގަތުން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރަސްކަތީމުގަ ބާއްވާ އެހެން ހަރަކާތްތައް ތިބޭފުޅުންނާ ހަމައަށް ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ މުއާޒް. އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ދެންމެ ލައިވްކޮށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ރަސްކަތީމަށް ވަޑައިގަތުމުން އެރަށުން ރައީސުލްޖުމްހޫރިއްޔާ ދެންނެވި މަރުޙަބާ. ރައީސުލްޖުމްހޫރިއްޔާ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރަސްކަތީމުގަ އަލަށް އިމާރާތް މި ކުރެވުނު ކައުންސިލް އިދާރާ ރަސްމީކޮށް ހުޅުވުމަށް މިވަނީ ހަމަޖެހިފަ. ދެން މީގެ ފަހުން ހަމަ މި ރަސްކަތީމު ކައުންސިލްއާ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ އަދި މީގެ އިތުރުން ރަށުގެ އެކިއެކި މުއައްސަސާތަކުގެ އިސްވެރިންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރައްވާނެ. އަދި އެއަށް ފަހުގަ ރައީސުލްޖުމްހޫރިއްޔާ ރަސްކަތީމު ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ވެސް މިވަނީ ހަމަޖެހިފަ. އަދި މި ދަތުރުފުޅަކީ މި ރާ އަތޮޅުގެ 11 ރަށަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ފައްޓަވާފަވާ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގަ އެންމެ ފުރަތަމަ މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާފަ މިވަނީ ރާ ވާދޫއަށް. އެއަށްފަހު މިހާރު ރާ ރަސްކަތީމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވަޑައިގަންނަވާފަ. އެއަށްފަހުގަ މިއަދު އަދި އިތުރު ދެ ރަށަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާނެ. އެއީ ރާ އަނގޮޅިތީމު އަދި އުނގޫފާރު. މި ކޮންމެ ރަށެއްގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ އެ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ، އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އަދި ކައުންސިލާ ބައްދަލުކުރައްވާނެ. ކުރެއްވުމަށްފަހުގަ އެ ރަށްރަށަށް ދިމާވެފަވާ ދަތިތައް ދެނެގަނެ އެ ކަންކަން ހައްލުކޮށްދެއްވުމަށް ސަރުކާރުގެ ފަރާތުން މި ކުރެވޭނެ މަސައްކަތްތަކާ ގުޅޭގޮތުން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ދަނީ ވަރަށް އުއްމީދީ ވާހަކަތަކެއް ހިއްސާކުރައްވަމުން. ދެން ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށް ފަހުގަ މި ރަށްރަށަށް މި ވަޑައިގެން ރައްޔިތުންނާ ގާތުން ބައްދަލުކުރެއްވުމަށްޓަކާ މި ފައްޓަވާފަވާ ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރެއިން މިހާތަނަށް ރާއްޖޭގެ 190އަށް ވުރެ ގިނަ ކައުންސިލާ އެމަނިކުފާނު މިވަނީ ބައްދަލު ކުރައްވާފަ. ހަގީގަތުގަ މި ދަތުރުގެ އެންމެ މުހިއްމު ބޭނުމަކީ، ރައްޔިތުންގެ ކަންކަން ގާތުން ބައްލަވަން ތިބި ބަޔަކަށް ކައުންސިލްތައް ވުމާ އެކީގަ، ރައީސުލްޖުމްހޫރިއްޔާ ކައުންސިލްތަކުގެ ގާތަށް ވަޑައިގެން އެ ފަރާތްތަކުން މި ރަށުގެ ތަރައްޤީއަށް މި ކުރަމުންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން ހުރި ކަންބޮޑުވުންތަކާ ދަތިތައް އޮޅުން ފިލުއްވުން. ދެން މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ އަޅުމެންނަށް ފެނިގެންދޭ ރަށްރަށުގަ ހަމަ މި ތަރައްޤީގެ މަސައްކަތްތަކުގެ އެންމެ ފަހުގެ ތަފްސީލް ރައީސުލްޖުމްހޫރިއްޔާ ދަނީ އޮޅުން ފިލުވަމުން. އަދި މި ކަންކަމުގަ ސަރުކާރުގެ ފަރާތުން ވެދެވޭނެ އެހީތެރިކަން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ދަނީ ވަރަށް ގާތުން ބައްލަވަމުން. މި ދަތުރުފުޅުތަކުގެ ތެރެއިން މިއަހަރު އެންމެ ފުރަތަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާފަ ވަނީ މި މަހުގެ 5 ވަނަ ދުވަހު ކާފު ގުޅިއަށް. އެއަށް އެއަށްފަހުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މި މަހުގެ 7ކުން 9ކަށް ވެސް މި ގާފް ދާލް އަތޮޅުގެ ފަސް ރަށަކާ ގާފް އަލިފް އަތޮޅުގެ ހަތަރު ރަށަކަށް ވަޑައިގަންނަވާފަ. މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ގާފް ދާލް އަތޮޅުން ރައީސް ވަޑައިގެންފަ ވަނީ ހޯޑެއްދޫ، ނަޑެއްލާ، ވާދޫ، ފިޔޯރީ އަދި ރަތަފަންދޫއަށް. މީގެ އިތުރުން ގާފް އަލިފް އަތޮޅުން އެމަނިކުފާނު ކަނޑުހުޅުދޫ، ނިލަންދޫ އަދި މާމެންދޫ، ދެއްވަދޫއަށް ވަޑައިގެންފަ އެބަވޭ. ދެން މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ފައްޓަވާފަ މިވާ ދަތުރުފުޅަކީ ރާ އަތޮޅުގެ ރަށްތަކަށް ފައްޓަވާފައިވާ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގަ ހަމަ މި ތިން ދުވަހުގެ ދަތުރުފުޅުގަ ރާ އަތޮޅުގެ 11 ރަށަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. ދެން މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ އެންމެ ފުރަތަމަ މި ވާދޫއަށް ވަޑައިގެން ހަމަ ވާދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ އެމަނިކުފާނު ދެއްކެވި ވާހަކަފުޅުގަ ވެސް ވަރަށް ބޮޑަށް ރަށުގެ ތަރައްގީއަށް މި ކުރެވޭނެ ކޮށްދެއްވަމުން ގެންދަވާ މަސައްކަތްތަކާ ގުޅޭގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވާހަކަ ދައްކަވާފަ. އެގޮތުން މި ރައްޔިތުން ބޭނުންވާ ކަންކަން ކޮށްދިނުމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ދެއްވާފަ. އަދި ވަޒީރުން ވެސް އެމަނިކުފާނުގެ މި އަރިހުގަ މި ދަތުރުފުޅުގަ ބައިވެރިވަޑައިގަންނަވާކަން ހަމަ ފާހަގަކުރެވޭ. ދެން ވާދޫގަ މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގަ މި ވާދޫއަށް ބިން އިތުރުކުރުމަށް ރައްޔިތުން ބޭނުންވާ ކަން ފާހަގަކުރައްވާ ރައީސް ވިދާޅުވެފަ މިވަނީ މިއަހަރު ނުވަތަ އަންނަ އަހަރު ބިން ހިއްކުމުގެ މަސައްކަތް ކުރިއަށް ގެންދަވާނެ ކަމަށް. އަދި ފުލުހުންގެ ހިދުމަތް ފުޅާކުރުމަށް ވެސް މި މަޝްރޫއެއް ފަށާފަވާކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. އެގޮތުން މި ހުރިހާ ރަށަކަށް މި ބޭނުންވާ މިންވަރަށް މި ފުލުހުންގެ މަރުކަޒުތައް ގާއިމް ކުރައްވާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ވާދޫއަށް ވަޑައިގެން ވާދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގަ ވަނީ ފާހަގަކުރައްވާފަ. ދެން މިއަހަރުގެ ނިޔަލަށް ހަމަ ހުރިހާ ރަށްރަށެއްގެ އެކަށީގެންވާ މިންވަރަށް ފުލުހުންގެ ހިދުމަތް މި ދިނުމަށް ހަމަ މި މަސައްކަތް ކުރަމުންދާ ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. ދެން ކަރަންޓުގެ މައްސަލައަށް ވެސް ހައްލު ގެނައުމަށްޓަކާ މަޝްރޫއެއް މި ފައްޓަވާފަ ވާ ކަމަށާ އަދި ރޯދައިގެ ކުރިން ހުރިހާ ރަށަކަށް އެ މައްސަލަ ހައްލުކޮށްދިނުމަށް މަސައްކަތް ކުރައްވަމުންދާ ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. ދެން މި ސަރުކާރުގެ ވަރަށް ބޮޑު އަމާޒެއް މި 2028 ވަނަ އަހަރުގެ ނިޔަލަށް މި މުޅި ރާއްޖޭގަ މި ބޭނުންކުރާ ކަރަންޓުގެ ހިދުމަތުން މަދުވެގެން ތިންބައި ކޮށްފަ އެއްބައި ނުވަތަ 33 އިންސައްތައަކީ މި އިއާދަ ކުރަނިވި ހަކަތައިން މި ބޭނުންކުރާ ކަރަންޓަށް ހެދުން. އެގޮތުން މި ވާދޫގެ މި ހުރިހާ ހަކަތައެއް އިއާދަކުރަނިވި ހަކަތައަށް ބަދަލުކުރައްވަން ބޭނުންވާ ކަމަށް ރައީސް މިވަނީ އިއުލާން ކުރައްވާފަ. އަދި މި މަސައްކަތް ކުރައްވާނީ ރައްޔިތުން އަދި އެރަށުގެ ކައުންސިލުން އެކަން ބޭނުންވާ ކަމުގަ ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. ދެން ސަރުކާރު އަބަދުވެސް އޮންނާނީ ރައްޔިތުންގެ ފަޅީގަ ކަމަށް މީ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ތަކުރާރުކޮށް ވިދާޅުވާ ވާހަކައެއް. އެގޮތުން މި ތަރައްގީގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދާ އިރުގަ މި ރަށްރަށަށް އެންމެ ބޮޑަށް، ރައްޔިތުންނަށް އެންމެ ބޮޑަށް ބޭނުންވާ ކަންކަން ބައްލަވާ އެ ކަންކަން ކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދެއްވާފަ. އަދި މިއަހަރަކީ މި ރަށްރަށުގަ ތަރައްގީގެ މަޝްރޫއުތައް ފެށި ބާރު ދުވެލީގަ ކުރިއަށް ދާނެ އަހަރެއްކަން ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ މި ރަށްރަށަށް މި ކުރައްވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން ހަމަ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ބައްދަލުކުރެއްވުންތަކުގަ ހަމަ މީގެ ކުރިން ވެސް ވަނީ ތަކުރާރުކޮށް ވިދާޅުވެފައި. މިއަހަރުގެ ބަޖެޓުން ހަމަ މި ރަށްރަށުގެ ތަރައްގީއަށް ގިނަ މަސައްކަތްތަކެއް ކުރެއްވުމަށް ރާވާ އެ މަސައްކަތްތައް ފެށިގެން ދާނެ އަހަރެއްގެ ގޮތުގަ މިއަހަރު ވެގެން ދާނެ ކަމަށް ހަމަ ރައީސް ތަކުރާރުކޮށް ދަނީ ވިދާޅުވަމުން. ދެން މި ބޯހިޔާވަހިކަމުގެ މައްސަލަޔަކީ ހަމަ ރާއްޖޭގެ މި ހުރިހާ ރަށަކަށް ދިމާވެފަވާ މައްސަލައެއް. އެހެންކަމުން މި ބަޖެޓްގަ އެންމެ އިސްކަންދޭ ކަންތައްތަކުގެ ތެރެއިން މިއަހަރު ހަމަ ވަރަށް ބޮޑަށް ވެސް ބޯހިޔާވަހިކަމުގެ މައްސަލަޔަށް ހައްލު ގެނެސްދިނުމަށްޓަކާ ހަމަ ބަޖެޓް ކުރެވިގެން އެ ކަންކަން ތަރުތީބު ކުރެވި މިއަހަރުގެ ތެރޭގަ ބޯހިޔާވަހިކަމަށް ހާއްސަ އިސްކަމެއް ދެއްވާނެ ކަމަށް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. ދެން ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރޭގެ ރަށްރަށަށް މި ފައްޓަވައިގެން ކުރިއަށް ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ހަމަ މިހާތަނަށް ގިނަ 190އަށްވުރެ ގިނަ މި ކައުންސިލްތަކާ އެމަނިކުފާނު މިވަނީ ބައްދަލު ކުރައްވާފަ. ދެން ކައުންސިލްތަކުގެ މި ހުރި ކަންބޮޑުވުންތައް ގާތުން އަޑުއައްސަވާ އެ ކަންކަމަށް ހައްލު ގެނެސްދެވޭނެ ގޮތްތަކާ ގުޅޭގޮތުން މަޝްވަރާ ކުރެވިގެން ދާތަން އަޅުމެންނަށް ފެނިގެންދޭ. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ މި ސަރުކާރުގެ އެކިއެކި ވުޒާރާތަކުގެ ވަޒީރުން ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަ ކޮށްލެވޭ. ދެން އެގޮތުން މި ވަޒީރުން މެދުވެރިކޮށް އެ ދާއިރާތަކުގަ މި ރަށްރަށަށް މި ދިމާވެފަވާ މައްސަލަތައް ހައްލު ކުރެވިދާނެ ގޮތްތަކާ ގުޅޭ ގޮތުން ވެސް ހަމަ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ވަރަށް ފުޅާ ދާއިރާއެއްގަ މަޝްވަރާ ކުރެވިގެން ދާތަން އަޅުމެންނަށް ފެނިގެންދޭ. އެގޮތުން މި މަސްވެރިކަމުގެ ދާއިރާޔާ އަދި ފަތުރުވެރިކަމުގެ ދާއިރާ ފަދަ ރާއްޖޭގެ އިޤްތިޞާދުގަ މި ހިއްސާވާ މައިގަނޑު ސިނާއަތްތަކަށް ހަމަ މި ރަށްރަށަށް މި ދިމާވެފަވާ މި މައްސަލަތައް ނޫނިއްޔާމު ދަތިތައް ހައްލުކޮށްދެއްވުމަށްޓަކާ ސަރުކާރުން ވަރަށް ގާތުން މަސައްކަތް ކުރަމުންދާކަން އަޅުމެންނަށް ފާހަގަވޭ. އެގޮތުން ހަމަ މި މަސްވެރި ބައެއް ރަށްރަށަށް ޒިޔާރަތްކޮށް ހަމަ އެ ރަށްރަށުގެ މަސްވެރިންނަށް މި ދިމާވެފަވާ މި ދަތިތައް ހައްލުކޮށްދެއްވުމަށްޓަކާ ވަރަށް ގާތުން މި ސަރުކާރުން ދަނީ މަސައްކަތް ކުރަމުން. އެގޮތުން މި މަސްވެރިންނަށް އައިސް ލިބުމުގަ މި ހުރި ދަތިތައް ފަދަ މައްސަލަތައް ހަމަ ހައްލުކޮށްދެވުމަށްޓަކާ ވަރަށް ގާތުން މަސައްކަތް ކުރަމުން ދާތަން އަޅުމެންނަށް ފެނިގެންދޭ. ދެން މަސްވެރިންގެ މި އޮތް ކަންބޮޑުވުން ކަމުގަވާ މި ބާނާ މަހަށް ފައިސާ ނުލިބޭ މައްސަލަ ހައްލުކޮށްދެވުމަށްޓަކާ މިހާރު ސަރުކާރުން ދަނީ ހަމަ މި 48 ގަޑިއިރުގެ ތެރޭގަ މަސްވެރިންނަށް ފައިސާ ޖަމާކޮށްދެމުން. އެގޮތުން ހަމަ މިހާތަނަށް އައިއިރު އަޅުމެންނަށް ފެނިގެންދިޔަ އެ ވައުދު ފުއްދަވާ ހަމަ މި އެގޮތަށް މަސްވެރިންނަށް ފައިސާ އޮޑިވެރިންނަށް ޖަމާކޮށްދެމުން ދާކަން ހަމަ މި ސަރުކާރުން ވަރަށް އުފަލާ އެކީގަ ފާހަގަ ކުރައްވާ. ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ފައްޓަވާފަ މިވާ ދަތުރުފުޅަކީ ރ. އަތޮޅުގެ 11 ރަށަކަށް ކުރައްވާ ދަތުރުފުޅެއް. ދެން މި ދަތުރުފުޅަކީ މި ތިން ދުވަހުގެ ދަތުރުފުޅެއް. މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ އެންމެ ފުރަތަމަ ވަޑައިގެންފަ މިވަނީ ރ. އަތޮޅު ވާދޫއަށް. މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާފަ މިވަނީ ރ. ރަސްގަތީމަށް. ދެން ރަސްގަތީމުގަ ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ ހަމަ މި ރަސްގަތީމުގަ އަލަށް މި އިމާރާތް ކުރެވުނު ކައުންސިލް އިދާރާ ރައީސުލްޖުމްހޫރިއްޔާ ހުޅުވާ ދެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އެއަށްފަހުގަ ރައީސުލްޖުމްހޫރިއްޔާ ރަސްގަތީމު މި ކައުންސިލްއާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ބައްދަލުކުރައްވާނެ. އަދި ރަށުގެ އެކިއެކި މުއައްސަސާތަކުގެ އިސްވެރިންނާވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. ދެން މި ރަސްގަތީމުގަ ބީއެމްއެލްގެ އޭޓީއެމް ބެހެއްޓުމުގެ މަސައްކަތް ކައުންސިލްއާ ހަވާލުކުރެވިގެން ދާނެ. ދެން މި އަޅުމެންނަށް ފެނިގެންދޭ ހަމަ މި ސަރުކާރުގެ ވަރަށް ބޮޑު އަމާޒެއް މި ރާއްޖޭގަ މީހުން މި ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމްގެ ހިދުމަތް ފުޅާކުރުން. އެގޮތުން ހަމަ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން މި ދަނީ އޭޓީއެމް ބެހެއްޓުމުގެ އެއްބަސްވުމުގަ ހަމަ ކައުންސިލާ އެކީގަ ސޮއިކޮށް، ވީހާވެސް އަވަހަކަށް ހަމަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބަހައްޓާ އެ ފަސޭހަކަން ރައްޔިތުންނަށް ލިބިދިނުމަށްޓަކާ މި ހަމަ މަސައްކަތް ކުރައްވަމުން. އެގޮތުން ބީއެމްއެލްއާ އަދި ކައުންސިލްތަކާ އެކީގަ ހަމަ މި މަސައްކަތް ކުރެވިގެން ދާތަން އަޅުމެންނަށް ފެނިގެންދޭ. بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا فتحنا لك فتحا مبينا. ليغفر لك الله ما تقدم من ذنبك وما تأخر، من ذنبك وما تأخر ويتم نعمته عليك، ويتم نعمته عليك ويهديك صراطا مستقيما. وينصرك الله نصرا عزيزا. هو الذي أنزل السكينة في قلوب المؤمنين ليزدادوا إيمانا، ليزدادوا إيمانا مع إيمانهم. ولله جنود السماوات والأرض وكان الله عليما حكيما. ليدخل المؤمنين والمؤمنات جنات تجري من تحتها الأنهار، تجري من تحتها الأنهار خالدين وكان ذلك عند الله فوزا عظيما. صدق الله العظيم. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ކުރިއަށް ދެން އޮތީ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީގެ ޕީއެސްއައިޕީ ޕްރޮޖެކްޓްގެ ދަށުން މާޅޮސްމަޑުލު އުތުރުބުރީ ރަސްކަތީމުގަ އަލަށް އިމާރާތް ކުރެވުނު ކައުންސިލް އޮފީސް އިމާރާތް ހުޅުވުން. މި އިމާރާތް ހުޅުއްވާ ދެއްވާ ޝަރަފް ކޮށްދެއްވުމަށް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިރަށަށް ވަޑައިގެންނެވި ކަމަށްޓަކާ، ކައުންސިލް އިދާރާގެ އެންމެހާ މުވައްޒަފުންނާ، ރަށުގެ ރައްޔިތުންނާ އަދި އެލްޖީއޭގެ ފަރާތުން މަނިކުފާނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ކައުންސިލް އިމާރާތް ހުޅުއްވާ ދެއްވުން އެދި، ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ރ. ރަސްކަތީމުގަ މި އަލަށް އިމާރާތް ކުރެވުނު ކައުންސިލް އިދާރާގެ އިމާރާތް ރަސްމީކޮށް ހުޅުވުން. ދެން ރައީސުލްޖުމްހޫރިއްޔާ މި ދެން ކުރިއަށް މިއޮތީ މި ރަސްކަތީމު ކައުންސިލްއާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ބައްދަލުކުރެއްވުން. އެއަށްފަހުގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ރަސްކަތީމު ރައްޔިތުންނާ ބައްދަލު ކުރައްވާނެ. އަޅުމެން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ރަސްކަތީމު ރައްޔިތުންނާ މި ބައްދަލު ކުރައްވާ ބައްދަލު ކުރެއްވުން މި ވަގުތުން ގެނެސްދޭނަން. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ ރ. އަތޮޅުގެ މި ރަށްރަށަށް ފައްޓަވާފަވާ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގެ ތެރެއިން މިއަދު މި ދެވަނަ މަންޒިލެއްގެ ގޮތުގަ ވަޑައިގެންފަ މިވަނީ ރަސްކަތީމަށް. ދެން މިއަދު އަދި އިތުރު ދެ މަންޒިލަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާނެ. އެއީ އަނގޮޅިތީމު އަދި މީގެ އިތުރުން އުނގޫފާރަށް. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. މި ވަގުތަށް މި ލައިވް މެދުކަނޑާލާފަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. الله أكبر، الله أكبر. الله.